麼个？你講麼个？ 𠊎講佢，佢个青樓女子。 啐！亂來！你若無打探著消息，你就講一聲，𠊎無怪罪你。你仰般做得隨隨便便侮辱該位小姑娘呢？ 係正經个啦，該𠊎也親目珠看見，該著白衫个細妹仔，吼，行到該丹鳳園底背肚，然後啊，𠊎一看哦，佢啊就係丹鳳園个頭牌，安到李阿仙。 李阿仙？該青天啊，霹靂哩，難相信啊！難共啊，月郎去，一水霖啊！該樣般啊，該一夜情，該家人啊，未來買呀身，可憐人啊！仰會恁樣形？無可能，該好不容易，一個分𠊎痛心个姑娘，佢竟然青樓女子，這係𠊎仰般接受啊？ 哎喲，公子，人講啊，世間上个女子係千千萬哦，該你啊，又何必單戀啊這個一枝花？阿仁啊，總講係𠊎毋著啦，該𠊎若無同意啊，你也毋會喊𠊎去打探啦。阿仁啊，公子，你試想看，係你科考了後，就轉故鄉咧，到時啊，老爺一定會拿你尋還較好个細妹仔，分你討著無啊！自從該日花燈會，長假遊樂變淒迷，你是也想回家呢，為佢神魂難自棄。 自從花燈下相會，難忘佳人在心內。你是也想阿仙佢，為佢淪落難主意。唉。 公子啊，食茶。公子啊，食茶。公子啊！ 哎喲，來福啊！恁大聲做麼个呀？ 哎喲，公子，𠊎喊你啊，食茶。 放等就好了啦。 哦，哦，好啦，好啦，好啦。 恁樣个美人，仰會淪落青樓咧？ 啊？麼个呀？米粉青菜呀？哎喲，公子，你怕肚屎枵咧吼？ 欸，正毋係咧！𠊎係講啊，該位姑娘，阿仙佢啊，就像該仙伢般樣仔，該仙子一般，仰般就，哎呀！ 哎喲，該也有可能啊，佢有啊這个不得已个苦衷啊。 苦衷？麼个苦衷？ 你愛試想看啊咧哈，世間上啊，哪有人恁戇，甘願去分人賣？就像𠊎啊，自細啊，一個好食酒个阿爸，無錢好買酒啊，就摎𠊎啊賣分老爺。𠊎相信，這个阿仙小姐，也有一個好食酒个阿姆，也無就一個啊好賭繳个阿爸，屋下非常个苦。 你做麼个恁樣講？阿仙佢个身世就十分可憐。做毋得，𠊎來尋佢。 欸，等等等等，該公子啊，你愛去尋佢啊？ 對呀，像你講个，佢恁可憐，一定當需要人照顧，𠊎來照顧佢。 欸，毋好毋好哦！公子，世間上啊，衰過个人啊，千千萬萬人啊。過再講，老爺係知啊，𠊎帶你去該啊，青樓啊，該種地方佢就會當譴哦，做毋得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 。 哎喲，人知啦！哎呀，自從該日花燈大會了後，不知仰般形，𠊎啊，看他一面，𠊎歸隻心肝，都飛到佢該片去。目珠全看到他个笑容，食也食毋落，睡也睡毋忒。這下聽到你講佢身世又恁可憐，𠊎一個心肝係怎麼就毋盼得，做毋得，𠊎一定愛來尋佢。 正經恁嚴重？ 對呀。 少爺，𠊎知咧，你這種啊，就像人講个，安到相思病，哀哉呢。𠊎毋知講該細妹恁厲害吧，一看到佢就拿佢落脯搞吧。 嘿，你亂講麼个咧？𠊎同你講， 仰啊？ 這東西，愛拿拿咧，馬上就去丹鳳園。 毋好啦，少爺，你還係聽𠊎个話，毋好去。 係𠊎少爺，也係你少爺，𠊎講个話，你敢摎𠊎聽啊？ 這，啊，好啦。角是蓮花轎，三角採花子喲，四角是探花郎，五角是愛情歌，六角个娘子好啊，七角𠊎就想啊食，淡淡个來想啊食，八角水晶牌喲，那哎呀！奴家！欸，你兜莫看𠊎恁呢哦，哈！𠊎頭擺吼，𠊎嘛係一蕊花呢。你敢知，該追求𠊎个人吼，台灣頭摎𠊎擺到台灣尾，總講𠊎人靚啊！哎喲，𠊎命毋靚，該算命先生吼，麼个摎𠊎算上命啊！𠊎大鼻公，殺氣重，講愛殺死吾老公啊！嘿，𠊎正硬硬無愛相信，馬上𠊎就來嫁老公！哎喲，無想到，洞房花燭夜，該吾老公咧，好恬恬仔拚腦筋都死忒了，你知無？唉，𠊎看破想無愛嫁，啊，毋過咧，𠊎有聽人在講哦，死老公啊，像一割韭菜，一個死忒，𠊎就摎佢一個囉。就恁呢吼，𠊎一年嫁頭天，嫁死24隻老公。唉，看破咧，看破咧！𠊎將恁呢無愛嫁，就將吾老公留下財產，𠊎就開這間丹鳳園，嘿嘿，就算好日仔囉，坐等來等人哈。 少爺，跈𠊎來哦！少爺，到位咧，這間就係。 到位咧，到位，𫣆人就落來去啊。 哎呀呀呀呀呀呀呀！欸，嘿嘿，恁後生啊，就曉得愛佇這位來。𠊎摎你講哦，這毋係隨便分人來尞个地方哦，總講一句就愛看這个。 喂，今日啊哈，有目珠也無目珠啊，你有看著無？恁大包，恁大包，全部就係錢錢錢。 哈？哎呀，細阿哥欸，細阿哥欸， 喂 ，𠊎頭摎你講笑个啦，哈，啊，入來坐，坐等來，嘿嘿，來來來來，這坐等來，這片坐，這片坐。哎喲，自𠊎介紹，𠊎姓李，安到李大娘，也係𫣆俚丹鳳園个頭家娘。哎呀，公子，𠊎仰般摎你稱呼哈？ 來，摎你介紹，我家少爺姓鄭， 哦。 該𠊎安到來福。 哎喲，恁呢就係鄭公子摎來福哥哈，好好好，等一下。哎喲，你兜啊，秋菊啊，水蓮啊，這兜遽遽好出來等等哦，這兜分人客哦。 來了。兜遽遽遽，大家來見過程公子。 見過程公子。 程公子，這四個分你選，看哪隻可以摎你喊冤說狀呢？ 這兜仔，𠊎全無愛。 啊，無愛啊？哎喲，難怪你佮意𠊎這種个大面婆个無？ 哎喲，阿姆哦，𠊎打極準咧，咩李大娘，該你就恁老咧啊，哈，還想愛食嫩草啊？哎喲，仰般輪乜輪毋著你。 來福，不得無禮。李大娘，𠊎早早耳聞有聽，在這个丹鳳園底背呀，有個幫派，彈琴吹唱，非常个厲害。該人今晡日當當到這位，就為著愛尋佢。該毋知𠊎有這个機會，摎𠊎引進無咧？ 原來你為著𠊎阿仙來个。𠊎摎你講哦，毋係隨隨便便就可以見面，該係愛看，看佢有錢嘛。 哦。李大娘，小小見面禮。還無罅擺呀？來，這位還有一隻。方才𠊎家童所講个，𠊎全身就恁樣个元寶，毋知𠊎有罅資格看佢阿仙姑娘無啊？ 哎喲，程公子，呢？哎喲，程大爺，當然呢，𠊎阿仙可以喊佢出來。你兜啊，幫𠊎推推下去啦，無若事情个啦，哈。阿仙啊，大客來囉，遽遽摎𠊎出來。 來咧。阿仙，這大人客來，遽遽，你恁呢彈琴吹唱分人客聽。 曉得。自古烽煙到破明啊，鴻門又係醉一醒了，青春歲月聲聲嘆啊，賰下了秋冬誰人聽啊？ 哎喲，阿仙，遽遽，遽遽來摎這个程公子見禮。 阿仙，面前見過程公子。 阿仙姑娘，快快䟘起呀！想該日，恩人花燈大會。 大娘，既然程公子已經來到此地囉，應該同佢來去花園所在觀賞一番啊！ 哎喲，當然當然个啦，遽遽去，遽遽帶佢去。 程公子，這位請囉。春香，𠊎同你介紹，這就係陳公子个奴才，安到來福哥，你好好摎𠊎按捺下。 曉得。 恁多錢，𠊎个為摎你，摎佢好好个囥起來喲。 嘿嘿嘿嘿嘿，春香姊。 喂，你嘛拜託一下好無？乜你比你大啊，𠊎啊，今年正15歲。 恁樣哦，面前春香妹妹。欸，你同𠊎去哪位啊？ 欸，看你主僕恁老實得當，為麼个會來這種个地方啊？ 哎喲，就該日啊，花燈大會啊！該啊，𠊎看著你兜兩儕，就一見鍾情，所以就來了。 哎喲，原來係恁樣，你恁樣講，𠊎會歹勢啦。 咩？今日歹勢麼个啊，哈？ 你毋係講對𠊎一見鍾情？ 哎喲，該你乜好咧。𠊎係講𠊎公子，摎這个阿仙小姐兩儕一見鍾情，那你無？哎喲，也無奶龜啦，也無屎朏啦，該根本就吂熟水咧，送𠊎就無愛哦。 哈！你啊，你也無想看看，你自家生起來也無一緣投，居然敢嫌棄本姑娘！ 哎喲！ 哈！𠊎無愛睬你了啦！ 哎喲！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 細罔細哦，該辣椒仔炸滿个辣囉！哎喲，毋毋，哎，哎，等𠊎啊，等𠊎啊！哎喲，哎喲，哎，等𠊎啊！ 姊，該日花燈大會轉去了後，𠊎日思夜想，就係你一人，該𠊎，啊，小姊呀！小姊可比天上仙啊，一時不差一半邊，相愛一日來將心連，永遠陪在你身邊。 奴本青樓來賣藝，哪能相配公子你？無